దశకందినితో తలపడ్డ నీ తలలేని తనములకు తగిన శాస్తి చేసేదను. రావణ బ్రహ్మ వంశుని సంపిన పాపం నీ పాలిట బ్రహ్మ హత్యా పాపకమై నిన్ను పీడిస్తుంది. లోక విద్రావుడునైన ఈ రావణునితో రణానికి సిద్ధాంత. రాక్షసులారా లెండి, దిక్కులు పిచ్చిల్లేలా నలుదిక్కులు చాటండి. లంకేశ్వరుడే స్వయముగా దండు నడపబోతున్నాడని దండోరా వేయించండి. యజ్ఞ వాటికను ఏర్పరచండి. మ్రోగించండి రణభేరే, సాగించండి సైన్యాన్ని, ఎత్తండి రక్షోధ్వజాన్ని, ఒత్తండి మహావీర శంఖాన్ని. వెళ్ళండి. శంభు మహేశ్వర రావయ్యా, శాస్త్ర నిశ్చయాన్ని సమూలంగా చేయమనర్పజేసి నీ విహార స్థలంగా ఒక మహాశ్మశానాన్ని సృష్టిస్తాను. రావయ్యా కర్దమా, అరుల ఎదలే నరికి ఆ నరవార రక్తంతో నీకు పాద ప్రక్షాళనం చేస్తును. రావయ్యా కపాల మాలికాభరణ, ఆ రామ లక్ష్మణ ఆజ్ఞల పాపాత్మల ఆ శిరస్సులతో నీకు గుర్రెల మాలికలు అందిస్తాను. స్వామి స్వామి, కైలాసగిరిని కదిపిన నాడు చూపిన కరుణ కాదయ్యా, కాలకంధరా ఇప్పుడు చూపవయ్యా నీ కరుణ. నా ధనస్సు నీ పినాకమై, నా శస్త్రం నీ పాశుపతాస్త్రమై, నా చంద్రహాసము నీ అగ్ని నయనమై, నా వాక్కు ఈ వాతాసనమై, ఈ వహీతలం దగ్గరెల్లాలి. కన్న కడుపు చీపేమిటో కలకాలం అందరూ ఎరగాలి. రా నన్ను ఆవహించు రుద్ర, రా హరహర మహాదేవ, రా నన్ను ఆవహించు హరహర మహాదేవ, రా హరహర మహాదేవ, శంభో మహాదేవ.